ธิดาลาว ฮอดแล้วโฮงเฮียน ครูบาอาจารย์มายืนรอท่าต้อนฮับ หมู่เพื่อนมาจูงแขนเข้าไปที่ห้องเฮียน โอ้ สตัน แม่เพิ่งเคยเฮียนอยู่นี่เมื่อ 20-30 ปีก่อน โอ้โห ขนลุกเลย ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับบ้านศรีวิไล ไปส่งลูกสาวตัวน้อยธิดาลาวไปเข้าโฮงเฮียน บอกว่าหลายมื้อแล้วบ่ได้มาว่าซั่นเด้ เขาก็เปิดซกเฮียนหลายมื้อแล้ว หมู่คู่ก็เข้าโฮงเฮียนแล้ว ธิดาลาวก็เลยว่ามาตามหลังหมู่ก็เอิ้นเขินๆ อายๆ แน่ว่าซั่นเด้ แต่ว่ายังโชคดีท่านผู้ชม มาฮอดโฮงเฮียนทั้งครูบาอาจารย์เป็นสามสี่คน มายืนรอท่าฮับน้องธิดาลาว มารอท่าต้อนฮับน้องธิดาลาว แล้วก็เห็นภาพบรรยากาศ เห็นหมู่เพื่อนพรรคพวกคนลึ้งเคยกันกับธิดาลาวก็แล่นมาหา มาพาน้องธิดาลาวไปขึ้นห้องเฮียนนำกัน เฮาก็จะได้เห็นภาพบรรยากาศตึกอาคารโฮงเฮียนแบบนี้อยู่ทางฝั่งลาวก็มีหลายเด้เนาะ อาจจะเป็นเพราะอันน่ะ สมัยก่อนเนาะ เมื่อก่อนนี่เขาเจ้ามักเฮ็ดยกสูงแบบนี้แหละ โฮงเฮียนน่ะ ปัจจุบันนี้อยู่ทางเวียงจันทน์ก็ยังมีเป็นโฮงเฮียนเก่าๆ เนาะ อายุราวๆ 100 ปีขึ้นหน้า จะมีแบบนี้หมด จะเป็นแบบนี้หมด คิดว่าสิมีแต่ทางฝั่งลาว ฝั่งไทยก็เฮ็ดเช่นเดียวกัน ของอยู่ฝั่งลาวนี่บางโฮงเฮียนก็ยกขึ้นเมือ ยกขึ้นสูงเฮ็ดขั้นไดห้าหกขั้น บางสถานที่ก็เฮ็ดขั้นไดสี่ขั้น ทางลุ่มนี่ก็บ่สามารถไปอยู่ก้องล่างได้ มีแต่เด็กน้อยคลานไปได้อยู่เนาะ มันก็มีลักษณะแบบนี้ ทั้งพื้นก็เป็นไม้ ทั้งเสานี่เป็นเหล็ก เป็นเหล็กกับปูนสินะ ผสมประสานกัน มันมีความสวยงามเด้ เฮ็ดแบบนี้นี่ มันจะเย็นดี สมัยก่อนนี่อาจจะบ่มีไฟฟ้า อาจจะบ่มีพัดลม อาจจะบ่มีแอร์ใส่ การที่เฮ็ดปุกตึกเฮียนแบบนี้นี่ มันลมจะล่วงดี มันจะมีความเย็นอยู่ในตัว เวลาฤดูร้อน เด็กน้อยนักเฮียนก็จะอยู่สบายเนาะ แม่เพิ่งก็ขึ้นไปถ่ายทอด ยังจำยังจื่อได้ว่าตนเองเคยลิ้นหยังเกาะ อันน่ะ กาบหมากพร้าวว่ะ เคยลิ้นง่าหมากพร้าวเอามาตะลูดไหลไปว่าซั่นเด้ และห้องที่น้องธิดาลาวเข้าเฮียนในปีนี้ เป็นห้องอีหยังเกาะ ห้องวิทยาศาสตร์เก่าของสมัยแม่เพิ่งเฮียนอยู่ว่าซั่น แม้กระทั่งโตปลาฉลาม เขาเฮ็ดสตาฟไว้หั่นน่ะ 30 กว่าปีก็ยังอยู่หม่องเก่า แม่เพิ่งก็ว่า โอ้ย มหัศจรรย์หลายว่าซั่นเด้ ไป รายละเอียดอยากให้ทุกคนไปชมคลิปนี้วินาที พ่อภูแม่เพิ่งส่งน้องธิดาลาว ฮอดโฮงเฮียน ฮอดมือครูบาอาจารย์ พร้อมดีอกดีใจว่าจะได้นอนเว็นสบายแล้วว่าซั่นเด้ เหตุการณ์เป็นจั่งใด ไปชมพร้อมๆ กัน ขออนุญาตพ่อภูแม่เพิ่งเด้อ เดี๋ยว 8 โมงนะลูกนะ ทีนี้เราก็จะได้นอนเว็นแล้วนะคะ ความบันเทิงจากนี้ ลิงบ่อยู่แล้ว ลิงบ่อยู่ เอาใหม่คุณครูเมื่อยต่อ วันนี้มาหาเพิ่นไม่ทันแถวว่างั้น ไปมาไปข้างนอกค่ะ มาผู้หญิง ห้องไหนล่ะ อยู่ห้องไหนล่ะ ห้องเดิมนี่แหละ เอาเนี่ยตามขึ้นไปส่งสิ อยากให้เพื่อนมารับ เพื่อนจะเดินมารับ ไปหาเพื่อนเลย เขาเรียกมาหลายมื้อค่ะ อยากอาย ห้ามพาเพื่อนดื้อนะ หนูเกือบลืมแล้วนะว่ามันใส่ชุดนักเรียนยังไง โอ้ย บ่ได้มาโดนหลาย สวัสดีค่ะ เดี๋ยวพาไปดูห้อง จำรองเท้าตัวเองได้ไหมล่ะ หาลงมา ได้ไหม สวัสดีครับ สวัสดีครับลูก ไปเนี่ยตาม คือได้กินแนวแซ่บแท้วะ ตามมา อันนี้ก็เป็นโรงเรียนเก่าของแม่ผึ้งด้วยนะคะ เรียน ป.1 ฮอด ป.6 ที่นี่นะคะ แต่กี้นี่โบ้ย พี่แหละ ยามเพิ่นลงพื้นน้ำมันค่ะ นั่งก้านบักพร้าวแล่นตู้วดจนสุดพุ้น อ้าว นั่งโต๊ะไหน ทีนี้มีโต๊ะหรือยัง เอาเก้าอี้ไปนั่งข้างเพื่อนก่อน นี่ไงเก้าอี้ข้างหลังหนูอ่ะ เดี๋ยวคุณครูหาโต๊ะให้ลูก นั่งกับเพื่อนก่อนก็ได้นี่ เออ ตรงไหนก็ได้นั่งเลย แต่ก่อนห้องนี้จะเป็นห้องวิทยาศาสตร์ค่ะ ป๊าด ปลาฉลามตัวนี้ก็ยังอยู่อยู่เด้นี่ เห็นบ่ทุกคน เออ เอื้อยอ๊ะอาย สกุณาพร กะไปเฮียนโฮงเฮียนเดียวกันกับบอสนก พงศกร เห็นบ่ บอสนกอันกะเคยเฮียนอยู่โฮงเฮียนนั่น อ๊ะอายกะไปเฮียนนำกัน ตอนอ๊ะอายอยู่อันน่ะประถมนะ เดี๋ยวนี้ก็ขึ้น ม.1 แล้ว ย้ายโฮงเฮียนไปแล้ว มาน้องสาวธิดาลาว กะไปเฮียนอยู่โฮงเฮียนเดียวกันกับแม่เพิ่ง 30 ปีก่อนกะเฮียนอยู่นี่ ก็เอาลูกสาวมาเฮียนอยู่นำกัน ว่าซั่นเด้ท่านผู้ชม หลายคนก็ว่าเป็นหยังคือบ่เอาไปเฮียนอยู่โฮงเฮียนอ้ายมังกร เป็นหยังคือบ่เอาไปเฮียนอยู่เอกชน เอาไปเฮียนอยู่โฮงเฮียนรัฐเฮ็ดหยังเนาะ เออ เว้าแล้วนี่ก็จริง อายุ 11 ปีธิดาลาว พื้นฐานภาษาไทยยังบ่ทันแข็งแกร่ง พื้นฐานภาษาอังกฤษก็ยังบ่เก่ง เพราะฉะนั้นแล้ว จะเอาไปเฮียนอยู่เอกชนนี่ มันก็คงสู้หมู่บ่ได้ มาตรฐานมันก็คงยังบ่ทันถึงเทื่อเนาะ เออ คันกรณีว่าน้องได้มาเฮียนอยู่ไทยตั้งแต่อายุ 5-6 ปีแท้ โอเคอยู่ ก็จะซาบซึมภาษาไทย ซาบซึมอีหยังต่างๆ ไป เออ แต่ว่าภาษาเว้านี่ก็ได้แล้วประมาณ 80 เปอร์เซ็นต์ 80-90 เปอร์เซ็นต์ แต่ภาษาเขียนนี่ติล่ะ ถึงแม้นว่าลาวไทยน่ะ บ่จำเป็นต้องแปลก็ฮู้ภาษากัน แต่เวลาเขียนภาษาไทยยากกว่าภาษาลาวหลาย เออ มันมีนู่นนี่นั่น คอดหัวคอดหางคอดนั่นหลายกว่าลาว เพราะฉะนั้นน้องมาตอน 11 ปีแล้วมาอยู่ มาเฮียนบ่ทันได้ฮอดจักปีเทื่อ เพราะฉะนั้นเอาอยู่โรงเรียนรัฐนี่ก็ดีก่อนนั่นละ ท่านผู้ชมรอถ้าจนจบ ป.5 ป.6 แล้วค่อยว่ากันใหม่ อันนี้คือเรื่องราวอบอุ่นสำหรับครอบครัว ถึงว่าน้องธิดาลาวบ่แม่นลูกสาว เกิดมาจากท้องแม่เพิ่ง แต่การปฏิบัติ การดูแล การเบิ่งแยง ข้อยเบิ่งมื้อนี้นี่นะ โอ้โหย ดูแลคือลูกคือเต้า คันคนที่บ่ได้ติดตามธิดาลาวมาตั้งแต่ทำอิด ก็บ่ฮู้ได้ว่าธิดาลาวเป็นลูกบุญธรรม บ่ฮู้ใด ก็สิคิดว่าเป็นพ่อเป็นแม่แท้ๆ มาส่งตั้งสองคนว่า มาดูแลส่งฮอดห้องเฮียน เออ บางคนก็เบิ่งบ่ออกเด้ว่าบ่แม่นลูกแท้ๆ ก็คิดว่าแม่นลูกแท้ๆ แหละ เออ คันคือซุมเฮาเจ้าคอยติดตามมาโดนก็จะฮู้ แต่ว่าฮู้แบบการปฏิบัติ โอ้ พ่อผู้แม่เพิ่ง คิดไปฮอดอนาคต หวังไปฮอดอนาคต ให้น้องธิดาลาวสามารถเอาตัวรอดได้ ให้ฮู้จักสังคม ให้อยู่ในสังคมได้ ในเมื่อพ่อแม่บ่อยู่แล้ว สองอ้ายน้อง มังกรกับน้องธิดาลาว ก็จะพากันอยู่ในประเทศไทยได้อย่างสบาย ว่าซั่นเด้ คิดไปถึงอนาคตขนาดนั้น วางแผนให้ลูกทั้งสองคน เบิ่งแหน่นี่ ความดีของแม่เพิ่งพ่อผู้นี่ ข้อยขอยกโป้ให้เลยเด้อ ธิดาลาวนี่โชคดีที่สุด โชคดีส่ำกับเจ้าถืกเลขร้อยล้านพันล้าน ได้พ่อแม่ดีขนาดนี้นะ เขาบ่แยกแยะว่าธิดาลาวลูกเลี้ยง มังกรลูกแท้ บ่ได้แยกแยะแนวนี้เลย บ่ได้แยกแยะ สองคนนี้มามัดรวมกันเป็นลูก เนี่ย มันหาคนจิตใจคือพ่อผู้แม่เพิ่งนี่ยากเด้อ ยาก อยู่ในสังคมทุกมื้อนี่นะ เอ้า ก็ขอฝากฝัง FC แฟนคลับของธิดาลาว กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี